สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้มาสายคักค่ะพี่น้อง เจ๊ตามาสาย บ่เป็นหยังค่ะ มาคือเก่า ความพร้อมมาแล้วค่ะ เห็นอยู่นี่ประวัติของตาบรรทัดเด้อค่ะ คลิปลาวพัฒนา เจ๊ตาจะวางแนวทางลาวพัฒนา จะเป็นของพรุ่งนี้ค่ะ จะเป็นของมื้ออื่น ลาวพัฒนาออก ตาบรรทัดค่ะ ประวัติของเพิ่น เดี๋ยวเจ๊ตาให้เบิ่ง สองงวดค่ะ หลุดไป วันที่ 4 ก็สองตัวหลุดเนาะพี่น้อง 073 ค่ะ เป็นของมื้อคืน 073 สามตัวบน 80 ล่าง วิ่งรูดเข้าไป เข้าไปตัวหนึ่งอยู่ค่ะ ของตาบรรทัด งวดวันที่ 4 ก็วิ่งรูดบ่ทันหลุดเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดิน กราบขออภัยเป็นอย่างสูง สองตัวไม่เดินไม่มาเนาะค่ะ วันที่ 6 เพิ่นให้มาแล้วค่ะ มาต่อกันใหม่ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อวันที่ 6 เป็นของวันศุกร์ค่ะ วันที่ 6 วันที่ 6 เป็นของวันศุกร์ ตาบรรทัดค่ะ เพิ่นให้มาวิ่งรูด 6 กับ 4 6 กับ 4 สองตัวสี่หางค่ะ สองตัวสี่หาง 64 65 68 46 49 ค่ะ 48 49 ค่ะ ขออภัย เอา อ่านใหม่ อ่านผิดไปแล้วพี่น้อง สองตัวสี่หางค่ะ 64 65 48 49 ค่ะ เบิ้ล 66 กับ 44 สามตัวสามหางค่ะ 648 656 446 ค่ะ ตาบรรทัดวิ่งรูดเพิ่นเน้นตัวเดียวเด้อค่ะ เด่นตัวเดียวนะ เด่นตัวเดียวคือ 4 วงกลมให้ 4 ตัวเดียวค่ะ 4 ตัวเดียว เน้นสองหางค่ะ 64 กับ 49 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 449 ค่ะ ไผจะไปต่อกับตาบรรทัดค่ะ แคปหน้าจอไว้ ไปต่อกับตาบรรทัด เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะค่ะพี่น้องเอฟซี กราบขอโทษขออภัยถ้าแนวทางเพิ่นหลุดไปเนาะ ขออภัยหลายๆ แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัด วันที่ 6 เป็นวันศุกร์เนาะค่ะ แคปไว้พิจารณากันใหม่เนาะ แนวทางใหม่ของเพิ่น กราบขอบคุณหลายๆ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟัง มาให้กำลังใจในช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็สามเซียนดังคือเก่าเด้อค่ะ เหมือนเดิม ตาบรรทัด เจ๊อุย แล้วก็คุณยายใจดีค่ะ เอามาต่อกันด้วยเจ๊อุยค่ะ เจ๊อุยวันที่ 4 เนาะค่ะ วันที่ 4 ของเพิ่น แนวทางเพิ่นเข้าไป วิ่งรูดเข้า 3 ตัวหนึ่งเนาะพี่น้อง วิ่งรูดยังบ่ทันหลุด สองตัวหลุด สามตัวเบิ้ล หลุดไป กราบขอโทษขออภัยเอฟซีเนาะค่ะ ที่แนวทางเจ๊อุยเพิ่นหลุดไป จับคู่บ่เข้าบ่มาเนาะ วันที่ 2 ค่ะ วิ่งรูดเพิ่นยังบ่ทันหลุด ถือว่าเดินอยู่เด้อค่ะ ของเจ๊อุย เอา เอฟซีสายวิ่งสายรูดของเจ๊อุยยังเดินดีอยู่ค่ะ ยังเข้าติดต่อกันอยู่ เจ๊อุยแนวทางของเพิ่น วิ่งรูดของเพิ่นยังเดินอยู่เนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาเบิ่งแนวทางใหม่ตามกันต่อค่ะ ของเจ๊อุย ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 5 กับ 4 สองตัวค่ะ สี่หาง 54 53 46 47 ค่ะ เบิ้ล 44 เบิ้ลหางเดียวเด้อค่ะ เจ๊อุยให้มาหางเดียวคือ 44 สามตัวสามหางค่ะ 564 554 แล้วก็ 447 ค่ะ วิ่งรูดเด่นเท่ากัน 5 กับ 4 วงกลมให้ค่ะ 5 กับ 4 สองตัวค่ะ เน้น 54 กับ 47 ค่ะ ที่วงกลมไว้คือตัวเน้นของเพิ่นเนาะค่ะ สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 554 ไผจะไปต่อกับเจ๊อุ๋ยก็แคปหน้าจอไว้ค่ะ FC แคปหน้าจอไว้เนาะ เอาไว้ลุ้นใหม่ ไปต่อเป็นวันศุกร์ เบิ้ลเพิ่นก็ 44 เด้อค่ะพี่น้อง 44 หางเดียวเด้อค่ะ ของเจ๊อุ๋ย จับตามอง แล้วก็สายวิ่งสายรูดค่ะ ของเพิ่นก็ยังเดินอยู่ค่ะ ยังเข้าอยู่สองงวดติดที่เจ๊ตาให้เบิ่งเนาะค่ะ ที่เจ๊ตาให้เบิ่งของเพิ่นก็ยังเข้ายังเดินอยู่ สายวิ่งสายรูด ไผจะไปต่อกับเจ๊อุ๋ยก็แคปหน้าจอเนาะค่ะ แล้วก็ FC ใหม่เนาะค่ะ FC ใหม่ถ้าเพิ่งผ่านเข้ามาเห็นคลิปนี้ค่ะ ถึงผ่านเข้ามาเห็นเป็นครั้งแรกอะ ถ้าชอบแนวทางเดียวกันเนาะค่ะ ถ้าชอบแนวทางลาวพัฒนา แล้วก็ในช่องของเจ๊ตาพารวยค่ะ ก็กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ ติดตามกันแล้วก็เวลาเจ๊ตาลงคลิปปุ๊บก็จะได้เห็นปั๊บเนาะค่ะ ลงไปก็จะได้เห็นเลยเนาะ ถ้าชอบเนาะค่ะ ถ้าบ่ชอบก็ผ่านไป เอาที่เฮาชอบเฮามัก ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอามาไปต่อค่ะ ไปต่อเป็นของใคร ของคุณยายใจดี ของคุณยายใจดี คุณยายใจดีค่ะ แนวทางของเพิ่น วันที่ 4 ที่ผ่านมาเนาะค่ะ วันที่ 4 คุณยายใจดี แนวทางลาวพัฒนาออก 073 ค่ะ 80 ล่าง ของเพิ่นเข้าไปวิ่งรูด 0 ตัวหนึ่งค่ะ แต่กะทั้งบนทั้งล่างเนาะพี่น้อง วิ่งรูดของเพิ่น สองตัวหลุดไปค่ะ สองตัวบ่เดิน สามตัวหลุด เบิ้ลไม่เข้าเนาะค่ะ กราบขอโทษขออภัย FC ค่ะ คุณยายใจดีกะวิ่งรูดของเพิ่นก็เดินอยู่เด้อค่ะ ก็ถือว่ายังบ่ทันหลุดเนาะ ยังเดินอยู่ ก็หลุดไปแต่สองตัวเนาะค่ะ สองตัวไม่เข้าเนาะ สายวิ่งสายรูดค่ะ จับตามองคุณยายใจดี ช่วงนี้เพิ่นทิ้งช่วงเนาะพี่น้อง บ่เดินจับคู่ เว้นอยู่เนาะค่ะ เว้นสองงวดติดแล้ว ของคุณยาย แต่เข้าแต่วิ่งรูดเนาะค่ะ วิ่งรูดเพิ่นมาอยู่ แต่จับคู่ของเพิ่นเว้น เอามาไปใหม่ไปต่อวันศุกร์ค่ะ ตามต่อวันศุกร์กับคุณยายใจดี FC ผู้เคยตาม ผู้เคยตาม ต่อด้วยคุณยายใจดีเนาะค่ะ มาไปต่อ วิ่งรูดเพิ่นให้ 8 กับ 6 ค่ะ สองตัวสี่หาง 86 87 64 65 ค่ะ เบิ้ล 88 กับ 66 สามตัวสามหางค่ะ 864 887 665 ค่ะ คุณยายใจดี ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ เป็นมื้อวันที่ 6 เนาะค่ะ เป็นวันที่ 6 เป็นวันที่ 6 ของคุณยายใจดีค่ะ วิ่งรูด 8 กับ 6 วงกลมให้เด่นท่อกันเนาะค่ะ เด่นเท่ากัน สองตัวเน้น 86 กับ 64 ค่ะ สามตัวเน้นหางเดียวค่ะ ของคุณยายใจดี 864 ค่ะ ไผจะต่อกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะ ไปใหม่วันที่ 6 เป็นวันศุกร์ 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนาออก แคปหน้าจอไว้ค่ะ แคปหน้าจอพิจารณาใหม่ พิจารณาใหม่ ไปใหม่มื้อใหม่เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะ มื้อนี้เป็นวันที่ 5 เนาะค่ะ เป็นวันที่ 5 วันที่ 6 ลาวออกเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ ขอให้โชคดี 2 ทุ่มครึ่ง วันที่ 6 โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ